ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាសំដែងពីភ្នែកជាចំណោតដាតកាយចិត្តនឹងឯងនឹងគឺសំខាន់ដែលធួគុណចាអង្គខ្លះក៏លោកមានភេរារិកាដោយថាសតបឋានមានកកាយវេទនាចិត្តធួច្រើនបាបពៈណាហើយលោកគ្រូសំដែងតែពីទ្វេ6អីចឹងចឹងនឹងឯងទ្វេ6ហ្នឹងគឺប្រមូលសរុបសតបឋានទាំង4ហ្នឹងចឹងមានធួឯណាដែលប្រកាសក្រៅពីទ្វេទាំង6នឹងឯងដែលយើងរៀនព្រះអភិធម្មហ្នឹងដែលអាចចេះអភិធម្មគឺមិនមែនក្រាន់តែយើងចេះជាបរិយត្តិធម៌ក្នុងគម្ពីរហ្នឹងទេអភិធម្មដែលប្រកាសឡើងឲ្យយើងចេះយើងដឹងដោយបញ្ញាហ្នឹងគឺតាមទ្វារទាំង6រូបធម៌នាមធម៌ហ្នឹងចេញទៅជាខណ្ឌទៅជាធាតក៏អាស្រ័យនឹងទ្វារ6ហ្នឹងចឹងអញ្ចឹងគឺក្នុងការដែលយើងយកបរិយត្តិមកគិតទៅវាដូចជាថាលោកគ្រូសំដែងទៅពីអាយតនៈបព្វពៈតែម្យ៉ាងនឹងឯងគឺធัวសំបីតែព្រះអង្គសំដែងទីកាយក៏ធัวក្រណែព្រះអង្គបំបែកពីពួកធัวហ្នឹងទៅជាកាយចឹងទៅវេទនាក៏ធัวចិត្តក៏ធัวនឹងឯងក្រណែព្រះអង្គបំបែកចេញចឹងទៅទៅតាមដែលព្រះអង្គទ្រង់ជ្រាបអតិអស្រ័យឧបនិស្ស័យរបស់សត្វនោះនឹងឯងមានពួកអីដែលមិនមែនជាធัวបំបែកចេញពីធัวទៅជាកាយវេទនាចិត្តទៅទៀតទៅនៅតែក្នុងដោយខណ្ឌបព្វពៈអីអីចឹងទៅប្រមូលគ្រប់មកអស់ទៅហើយកាយវេទនាចិត្តអីនៅក្នុងខណ្ឌបព្វពៈក្នុងអាយតនៈបព្វពៈនឹងហើយតានឹងឯងចឹងដូច្នេះនៅក្នុងការដែលពុទ្ធបរិស័ទយើងក៏ដៃបានជ្រាបថានៅពេលដែលយើងដឹងរឿងអីអីហ្នឹងវាបន្តពីឃើញហើយបានដឹងរឿងហើយអាឃើញហ្នឹងវិបាករបស់កម្មទាំងហ្នឹងឯងឮហើយបានដឹងរឿងធំក្លិនហើយបានដឹងរឿងដឹងរស់ហើយបានដឹងរឿងដឹងផតថាពៈហើយបានដឹងរឿងតែកាលណាមិនមានសតិរលឹកដឹងវិបាកតាមបញ្ញាធ្វានេះហ្នឹងឯងគឺការឃើញឮដឹងក្លិនដឹងរស់ដឹងផតថាពៈវិបាករបស់កម្មហ្នឹងតែកាលណាមិនរលឹកដឹងវារំលងតែកាលណារំលងគឺមានវិបលាសក្នុងចិត្តនឹងឯងនឹងឯងគិតទៅរកអ្នកដតីនឹងឯងដែលអ្នកដតីនឹងធ្វើអីថាអីនិយាយអីអីចឹងទៅចឹងចឹងបានយើងក៏ត្រូវតែរៀបចំទៅតាមនឹងពីព្រោះធัวអប់រំមិនមែនយើងមានតែសតិប្បដ្ឋានទៅតែម្ដងទេវាត្រូវតេតងពីទានពិសិលអីចឹងទៅការប្រព្រឹត្តជាកល្យាណមិត្តជាងការយើងនិយាយទៅអត់បានគិតព្រោះណាហើយអ្នកដតីមានទៅសតិប្បដ្ឋានអីណាឲ្យបានជាទូទៅអីនឹងឯងកាលណាបើស្ដាប់ទៅមានការប៉ះពាល់អីនឹងយ៉ាងណាក៏មានការមិនសប្បាយចិត្តនឹងឯងហើយយើងអ្នកនិយាយហ្នឹងសំបីយើងភ្លេចទៅប៉ុន្តែអាសេចក្តីដែលយើងនិយាយហ្នឹងវាអត់បាត់ពីការចងចាំអ្នកដតីចឹងទៅចឹងហ្នឹងឯងដែលនាំឲ្យមានការមិនសប្បាយអាចនឹងមានការលើកឡើងនៅទៅកំហុសទៅវិញទៅមកអីចឹងទៅចឹងក៏ណាហ្នឹងវាមានអញ្ចឹងបែកបាក់គ្នាទៅជារំលើកវេះកកាយរឿងរ៉ាវមិនល្អពីនេះពីនោះអំពីគ្នានឹងគ្នាចឹងទៅក៏ណាយើងពេលខឹងត្រូវតែប្រយ័ត្ននឹងឯងចឹងកុំនិយាយនៅពេលខឹងអីយើងធ្លាប់ពិសោធន៍ហើយនៅពេលដែលបាត់ខឹងទៅអាពាក្យដែលយើងចង់និយាយពេលខឹងហ្នឹងគឺយើងនិយាយអត់បានទេពីព្រោះអាហ្នឹងបានតែពេលខឹងដល់ពេលយើងឈប់ខឹងយើងដឹងថាបើសិនបើនិយាយពេលហ្នឹងទៅខុសហ្នឹងឯងប៉ុន្តែអាពេលខឹងហ្នឹងចង់តែនិយាយទៀតណាក្រែងលោកបាត់ខឹងទៅមិនបាននិយាយមានអញ្ចឹងទៀតហ្នឹងហើយចង់និយាយតាមចិត្តខឹងហ្នឹងអញ្ចឹងទៅហើយដល់តែពេលយើងបាត់ខឹងទៅពាក្យសម្ដីរបស់យើងហ្នឹងវាអត់បាត់ពីការចងចាំរបស់អ្នកដទៃ
เนี่ยคลังเมียนสิกระไดคราวโดยกุกมอจังจังเนี่ยคลังโดยกุกได้เนี่ยคลังโดยกุกตึกนะกุกตึกเวชาบัตเตกุกได้ก็มอมแต่กุกมอจำมาชีวิตจังแต่จังหลายเวแต่จิกาใบเม็ดยังอาจจะยัยไอขณีบานแต่เตเตจังก็นะเมียนแต่สับเซลเลียเลียมโลบยัยเรื่องบันล้อปีขณีนังขณีจังแต่ตั้งแต่ตั้งอ๋อนั่งมาปียังรุมลวงอาการเคยยังไงเนี่ยดังเรื่องนั่งไงยังได้เกิดทานในเลยเนี่ยได้ตีตามเป็ดบ่ออดเมียนกาเคยได้เจ็บบาบ่กรรมได้ดังเรื่องใส่ทำไงจังอ๋อนั่งไงดังเรื่องเดาเธอไอ้ยัยไอ้ยันน่าอดเมียนเต้นั่งไงเลยชาลือลือให้บานเกิดได้แบบดังเรื่องนั่งไงให้ลือนั่งบีบาบ่กรรมอ่ะก็น่ะเมียนเคยไอ้ไอ้เมียนลือไอ้ไอ้เต้จังไอ้ก็เมียนอ่ะน้ามาเพื่อเคยเพื่อลือไอ้เอายังได้คือตรมตรนะยังดังจังเต้คือจิกาอบรมในขนมสลัดทัวกุนทัวก็ได้อัดทนก็ได้สันดอกปรับปนัยเชียร์ใส่เอาอย่าเพย์ไอ้จังเต้เรื่องทมไอ้เมาจิตโต้เรื่องโต้ไอ้เต้จะอ้อเรื่องไอ้จังเต้บ้านมันบังกอเรื่องเต้มันไปย่อยดอกลุ่นไอ้ดอกเนี่ยดอกเต้จังก็น่ะนั่งไงเฮ้ยเมียนกาเจ้าตำไลบัดบองในกุนทัวจะเตียดกันนะบ่เมียนกาจำรานแต่ดอยเละกันหนาหรือบ่โลกแพร่ตัวสะโมฆะได้เวประกอบลางตามเพลกายเพลวิชาไอ้นั่งอย่างนั้นไอ้นั่งเวมันโดยจิตกาจำรานในกุณฑ์ทัวเทนุยงจำรานกุณฑ์ทัวบานจิตติเฉลี่ยทลาในมนุษย์ทั้งเทวดาขนมโลกนี้ตรึกกามนุษย์ละอ่อนนะนั่นนะนั่นไงเวก็มรอเดี๋ยวมรอสำหรับกรมครูซาภูมิคมปฏิโนกูปศาสนาเดี๋ยวตรกาปกุญจาละอ้อละอ้อบูเรียนตรวจตรวงปุถุวัชนะเจจามนั่งไงมันเมนตรกามนุษย์ละอ้อดำใบไอ้มาตะตัวตรงฟ้อนเนี่ยนะไม่เนี่ยตรกามนุษย์ละอ้อดำใบหมอกช่วยหมอกช่วยนั่งไงโดยปุถุอังตราดังแรงจังตรองสมได้ปุถุไอเนี่ยตีจังตราดังพองพออังฉลองพอดหายพออังสมัยก็ทั่วไอ้เนี่ยตีบานฉลองพองช่างนั่นไงยังก้มกึศท่าขนมโลกนี่ตรึกามันดูละอ้อดำใบมาตะตัวรองวอนนั่นไงอัตเทกาได้ตะตัวรองวอนไอ้จังเต๋อเวชเรื่องได้ทัดในขนมอำนาจในโลกนี่ตะเวงเต๋อบ่จัดบ่ยังนั่นไงเตะเต้นจะมุ่ยนั่งรองวอนเตะเต้นจะมุ่ยนั่งระบอกขนมโลกยังคลายจะเนี่ยบ่มราโลกนี่ฮะตัวชีจมในยังดาวนากระดอยแต่ตีมพอดยังมาบ่มราโลกนี้ดำใบรงวอนใบเล็บสการะนั่งจังไอจังจมในเจดังนั่งวิจิเรื่องขนมโลกเทปันแต่เรื่องจมในเจดังขนมทั่วปุประตูดำใบรุ่ยพอดจ่าโลกก็น่ะรุ่ยพอดจ่าโลกจังนั่งไอเรื่องสัตว์โลกได้เจเนี่ยเมียนกาตุเตโรคเปรนิเปียบนั้นเมียนจำนวนติดนะก็นะแต่โรคเปรนิเปียบนั้นโดยเฉพาะจำได้ท่าอัปกาเตมนุเสสเยเจนีปาระเคียมิโนนั่นเองนะก็นะนั่นเองคือท่าปาระเคียมิโนนั่นคือเนี่ยได้เตยเตยกันเตยคือเปรนิเปียบนั่นเองนั่นคือท่าอับนะปากกาเตมนุษย์เสียสอนุน้องมนุษย์ทั้งหลายนั่นคือท่าเวียนเมียนจำนวนติดกันนะจำนวนติดไอ้กลายเป็นปีนั่งนะอ่ะท่ายางอิตราปะชีเนี่ยกลายเป็นปีนั่งอ่ะโอ้ชราหนะได้ตู้ได้ผู้ประตูในขนมตรายอายนั่งนั่งไงไตระเมเวนุเทียแบบเตะเนี่ยนะแต่ระนั่นคือท่าตรายตรายอายคือสกายเยอะปาเตียนคำนั่นนะแต่ระเมเวนุเทวะเตคือท่าเดสตุเตกรรมสกายเยอะนั่นคือชราในปีโปรกาเดตกรรมตรายคือเปรนิเปียนคือเมียนจำนวนแตกก็นะนั่นคือพระองค์ตรองดานกาสัมได้ในขนมปันติตะเวนั่นเองก็นะเกียรติท่าก่อนจะ
บานศึกษาตัวจำตัวก็พิจารณาขนมสิกได้ดังอ้อนังจังเตยจังเปรียดเมียนแบบเพียบองตรงบานประกาศสมแดงปู่ชวนได้ตัวประดิษฐ์ไปตามทั่วได้ตัวองตรงสมแดงนั่งอ่ะนะเยจะเข้าสามัดแตกขาเตทำเมทำเมนวัดเตน้าวนะก็น่ะเตจิตเนี่ยปาระไม่สันเตมาเจาะเทียงสุดเปรียดเปลี่ยนคลองรูดยังปีตีตั้งระบอมาเจริญนั่งคือมันเงยนั่งคลองรูดบานเตจังมันเงยคลองรูดปีตีตั้งบอมาเจริญเนี่ยการมาพบรูปพบอรูปพบเนี่ยมาเจาะเทียงสุดตุตรังนั่งคือเกยคลองบานโดยครอนนะก็บันเต้แบบปวดชวนนู่นไอ้จังก็น่ะนั่งเองเตจินีปาระไม่สันเตนั่งคือท่าจินเนี่ยได้บานตึกดาวตรายนั่งเมาปีเอเมาปีบานผู้ประปาริบัตในทัวตามทัวจังตามแต่พระองค์ทรงประกาศสัมได้เฮ้ยก็น่ะเยจะเขาสามารถแตกคาเตทำเมทำเมนวัดแต่นาวจินเนี่ยผู้ประปาริบัตตามทัวขนมทัวได้ต่ออังตรงสมได้หายนั่งรวมเองแต่กันตรายคือเปรียดในเปรียดนั่นเองกันลองรุ่ยพัดปีได้แต่บอกมาจีเรียกได้เก๋ฉลองตือบานดอยครอก็น่ะในขนมปานิตะเวะนั่งเนียนโทไฮมาก็น่ะขนมกาได้ต่ออังตรงสมได้จะซาเปรียดเทะเรียกแค่นั้นประทัวประวิณัยตูเมียนบานนะดาวเงี้ยท่านเปรียสไรบทนั้นท่าบานรวยอังเทียบกับบานหมู่ปอนอังเทียบกับบานได้เราเนี่ยเป็นประเทศนั้นที่เข้าได้ตูเมียนบานดาวเงี้ยเปรียเรียกแค่นั้นมรักเปรียรหัสกันไปชาให้กับดาวคนชาวกีบอกบังชาวกีชกเจมกีชกมือไอ้ไอ้จังเตยจังเตยบ้านวัดตีปึงวัดอารามนั่งไงวัดเจตปวนนั่งบ้านเปรียสไรบอกนั่งเจเปรียวไปชีพนาได้ปองตรงสะสมปีเนี่ยได้นักหรือลักเคยกุลเราบอกเปรียเรียเถื่อนนั่งคือเปรียสไรบอกนั่งหลับบ้านตัวอย่างหันบันดาบาดในครองเรจิครือเรียเถื่อเปรียมนั่งบานดาบาดแต่ก็เปรียสไรบอกจองจำแต่ประกาศกุลนั่งพระองค์ก็ปฏิญญาเอาเปรียสไรบดนั่งบ่มบัวเปรียเถื่อเถื่อมันเมียนที่เขาสั่งองค์น้าโลกบ่มบัวพองเทพโรธาเปรียเถื่อนั่งจะให้จังเถื่อจังแต่พระองค์เฉลี่ยอุปนิสัยจังเถื่อบานพระองค์สมัยมุยปเกียธากระลาจับดามตมบงขนมปันติตะเวะนั่งเวะในบันเด็ดนั่งจับดามตีกบนอบนั่งจะมองจังคือท่าเนี่ยปลายได้จังอลบางหางปรับตัวปลเปียกอดสังเกตนั่นคือเมนกอดสังเกตจังชาหรือกอดดอยจัดกรอยเจ้านะกอดสังเกตในใบตูเมนเตรียมตัดได้นั่งจังแต่ถ้าในกันหาเวียตึงเมเทวังเนี่ยเมเทวังโดยเปรศใดบดเจ้าดาวนั่งนะนั่งเองได้จังเนี่ยจังอลบางหางโตก็นะวัดเจ้าเตะเสนางนั่งจังอลบางหางปรับตัวก็น่ะจังเต๋อดูจะจังเอาปรับกับนับจังในที่นางเวปวัตตารังยังปัสเสวะจิตเตสนังในเกยหะเวตึงเมเทวังตาติสังปันติตังเพเจตาติสังเพเจเมียนเนสะสายาวหาเตเนปาไปยาวเนี่ยเมื่อกี้ทางกันละนั่งคือทางปกุลนั่งเมียนแต่ละอ๋อสายาวหาเตเนี่ยเมียนแต่ละอ๋อตรังเดลเนี่ยปลายดอกตูเมียนเปลี่ยนประดับบานจังนะดูจึงเอาปังฮันทรัพย์กับนับจังจังก็น่ะคือถ้าอัดเมียนอัครเด้ใส่ยาวหาวเตะเนี่ยปลาไปยาวคือถ้าอ๋อนะไอ้นองตะเกียบท่าตีปีนั้นคือนั้นมันอ๋อเด้ไปเข้าปีอ่อนนั้นระบายระบายตรุษตะโกลจังแต่ในกีดาเกลีนั้นดำกาเล่นยังเถอะนั่งเองสำหรับเอ้ยนารีนารีเมากับซานมือเป็นจัดอย่างนั้นนี่ไอ้ใบเถอะไอ้จังเถอะตกตายขลุ่นไอ้จังเถอะนั่งเองคือผมประตูตะโกนจังคืออาศิจิมาอังให้นั่งปนับแต่กะนะปนับเป็นสกะนั่งเอง
เมนเปรอาสิจิเปรอาระหันเดนะเปรอาสิจิในขนมจำนำฉับเปียกเยอะพิเคราะห์ในกิดากรีเมียนขนมกิดากรีโซ่ตั้งยังเมียนสุเพย์ทำไมนั่งที่อ่างนั่งคือตู้เมียนเปลี่ยนตาบ้านเนี่ยนั่งไงเปรอาเมียนเพียตราไอเปรมาโมกเลียนเจดามนั่งมวนเตยบ่เจี๋ยสัตถิยารักบ่โลกตู้เมียนเปลี่ยนตาบ้านนั่งไงเมียนพิเคราะห์ลังปรามรวยอ๋องเดี๋ยวในวัดนั่งอังคลาก็สักเตยอังคลาก็ส้มกับมาโต้ตลับมาไกลไปเตยอังคลากูดักกรรมเตยปรับเปลี่ยนเชียนเยียกรรมเตยบันดังไอจังเตยจังก็นางนั่งไงจังบานพระพุทธองค์ตรงประกาศสัมเดงเอาเวเตยนุสาสายะก็นางเอาเวเตยนุสาสายะอสัพเพจะนิเวรเยสตังเหสาปยาวหาเตอสตังหาเตอปยาวมาเกียธาเนี่ยคือธาบกุลเดลบานตะตูลวาดกาในนอมนั่งไงเดลบันเด็ดสับรอปฏิญอวาดในนอมนั่งนะเอาเวเตยนุสาสายะนั่งดำใบหามคอดในทัวอาศพหรอเอาบานเกิดจังเอาบานจังจามปีทัวหรือบ่อาศพหรอก็นะอาศพเพียจะนิเวรเย่เนี่ยหามกลมเอาตัวประเดินในขนมทัวบาทัวอาศพหรอนั่นไงฉันคือท่าเมียนคละเป็นจัดคละมันเป็นจัดจังใจนะเปียได้เฉียวว่าตูเมียนตีนได้บ่ฝุ่นปุตตะองนั่งก็ได้เพราะรบบ่เปรียเกี่ยสาวะนั่งก็ได้คือบ่องตรงตราธาเจตีสระลังเป็นเจ็ดในปุสับรอสัตตังสับรอฮะสัตตังเหสาวเปยาวหาวเตะนะเจตีสระลังในชวนจิสับรอน่ะน่าสลังเปียตูเมียนเปลี่ยนแบบใดรบบ่เนี่ยปลาเปียตูเมียนเปลี่ยนแบบใดบ่ฝุ่นปุตตะองนั่งคือสับรอฮะปันแต่อาสตังหาวเตะอับไปยาวก็นะนั่งเองคือมันจะตีสลังเป็นชัดในอาสับรอเตะนั่งคือจังยังสมัยทัวไอ้นั่งก็ได้จังคนจ้าจังนั่งเองมันอาถ้าจะตีสลังเป็นชัดในนู่นต่างอ๋อแต่นู่นเตะยังเต้จะยวลจังกาปิดนั่งยังยวลจังเต้ยังมันปะกายปะกำมันโตไอ้จะมวยนั่งเนี่ยเดประตูต่อต่อมาหรือก็เตะเดียวนั่นเตะขนันขนังไอ้ตึงจังเทนั่นคือเวียนเมียนจะทำมาได้จังก็เอาแต่ยังโปลเข้าปีประไตรใบดอกโปลเข้าปีพระพุทธเดียกาพระอัตกถานั่นยังสบายเช็ดบ้านผมปิงบนกับซาลขนมชีวิตแต่บางยังตั้งเงี้ยอย่างนั้นบ้านเรียนเกียร์ท่าบ่พออังสมแดงกับทัวนะโดยอัปตรูธรรมรูไอ้ไอ้ตามได้พระองค์ตรงประกาศมาให้ยังอาจดำใบนั่งโซดำใบนั่งตึงติงดำใบนั่งโปดำใบนั่งทามันจำไปต่อได้หลายกระเตไอ้นี่นะยังโดยบังนิดก็ดำเลิกเรื่อยเรื่อยในขนมรถยนต์ไอ้จังจังคนจ้าสันตินีไอ้ตามรถยนต์ชราเมาเชียงสมัยทัวร์นี่ติดติดก็นานนั่งไงกันให้เมื่อยังเงี้ยยังเตียนเงี้ยบานโปลติดตามพออังชังพอทำมาใช้ได้นั่งนะก็น่ะนั่งไงชังดิฉันคือถ้าเรื่องจัดสันดานบ่เนี่ยเตยยังก้มเช็ดแต่โยมาตกด่าไอ้ดอกสมกสมานไอ้ก็น่ะนั่งไงยังก้มจุ่มนายจัดละอ้อก้มจุ่มนายบ่นก็ซาเตยขนมเรื่องเตยให้รวมในดอยเพียบดกดูมูไม่ก็ได้กับหายการตกมันสอบเช็ดนั่งเห็นขนมโลกนี่มันเมียนอ่ะนะเมียนสมัติเพียบสมรับอ่ะยังแต่ขั้นแต่สอบแต่ประตูแต่ต่อเต้คือสิ่งใดหล่อหรือบ่ยังเปรตเลี้ยหรือบ่ยังนั่นคือถ้าสำคัญนะเมียนต่ำไรสมรับยังสินซ้อมอบรมต่ำไปบ้านนั่นอะไรอย่างเมียนั่งบ้านในอะไรอย่างเงี้ยยังก้มแต่จำนายแต่ปีแต่เปียจำนายนั่งยังไม่เนเปียเลยยังขังนั่งเนี่ยเตยนั่งยังจำนายบอลก็ซาวยังไงนั่งไงจำให้เนี่ยเตยนั่งบ้านไอ้เอายังยังจำนายบอลก็ซาวเตยนั่งไงบ้านได้ท่าแต่ยังขังยังเลี้ยบอลบอลก็ซาวบ้านแต่เราโยกเนี่ยเตยเมาเตยขาดบอลก็ซาวบ้านนั่งไง
hay miền ở na đây mà chui son bon dân vinh nữa nơi pe là dân trời ca bon cửa sao đầm bay sầm rách ở đây giờ mẹ nè nói cái cột này nó cái cột phải sập dân thạch khoa tham ấy ban khoa mà vì khi ông vừa là khăn cái nữa ngày khi ông tự tia thì kê mà vinh sẵn là nói cái son nhớ nâng ảnh chân tay rồi biếm chân á được cho nên dân trời vừa thì cái đây từng ở nâng thì này cứ về là biếm đôi chia mau pray bị xa ấy không đầm nào pleasure để che để luôn luôn bao prà dân đầm bay tẹt dân đầm bay chặt dân thế à rầm không lâu nâng nâng ảnh tại cao na dân plex mà rồi đấy dân của prà tới đại lâu phe tô xạ mâu hạ chỉ mui nâng à rầm nô nô à nâng ảnh đôi riêng bà ram cái thà tự vô tự rầm cà rầm á lư ấy ấy cầm mau nghĩa cào á thế này thế tại cao na nghĩa cào ấy nâng cột nã hay là nếu mình lư say giờ nát lư sâu sệt trai là chui phong ai chẳng tới hay là nát sầm lên nó có bị rô ai chẳng tới nằng ảnh tạm bết bay xa sọ bay xa chẳng tới hay bây giờ mình bàn rừng phân tế nâng khóc tầm nom lục tài sấy nâng cứ bay xa chạp xì à nâng thằng để lực chiều tề ho chẳng bị chạy khơi thả à rầm không lột nó cứ chăng chần cái nè nâng ảnh về miền ất tha rầm à nết tha rầm ấy ấy nâng sầm rập bao prà chặt dương ai sờ lan ai sờ ấp ấy chăng tới về chè rướng để trời chọc dùng bẹ nơi không vật sang xa dương trời ca sơn xăm bạn say bon bà mây ở cướp bàn ở đây giờ mẹ về miền rương say tiết sầm rập dương tiêm tiết sầm rập dương ca túc sọc chặt nô nâng ảnh chăng cứ dương trời vô chần cái tham giang trời ơi vừa bỏ ra mặt thú khơi hơi bán đằng rương lư hơi bán đằng rương khơi lư ní trâm trời mà rôi phê rồi cứ bị bạ cam bò dường tê à, nâng chăm cái lại nâng hơi rồi lấp rươi rươi ở khơi thua nâng chắc bạ chẳng tử hay à rôm khổng lục nâng ảnh để ớt miên ấy đây dùm rạp thà ở dân trời bán chỉ tì phân ấy tê ná tì phân khổng chất bò dường ngày nay tê mà giáp thì dân chọn ban ở rầm khăn cái bắt bằng ti pưng rồi bật luôn nâng ảnh đào dân vùng ven tha dân ban ti pưng ấy ấy thì dân khăn nâng kề tới dân khăn dân phục cài ấy ở thế chân ở miền khăn phục cài ấy chỉ mui nâng kỳ lệ luôn dân thế ở nâng biết chỉ chậm nói sao ấy thế nâng ảnh nồng lột nâng để dùng nuốt uất an để dùng ca vay tập đời rất đời hôm nay sắp về vượt ấy sắp rút bên tai tam phải và thua cứ hiệp để khăng bịch và cất cứ chia kỳ lẽ luôn anh nâng anh chẳng chẳng hay nơi con ông rừng rào thì bày nốt để tuôn nâng chăn là bị khổ nâng và tu nâng bây giờ kia sao vậy chẳng cái này và tu nâng mình đòi từ mạng ca em ban ấy đôi chiều cao ca thì cả bị khổ ấy thế và tu nấy đời xa tha huông hay anh ông khi ông mình ăn á, bầm ra ở vợ ông hột màu hay riêng tầm nào vợ ông màu bù ha, bây giờ lâu màu kia sao vậy, ấy ấy na ấy chẳng đó nó vợ ông tu miên mà đong pi đong bay đong ấy ấy sập rụp chân thì nàng ảnh vợ ông sầm đen vợ kia tha, cầm ao sạp cúc nàng ba bầm mít cầm ao sạp cúc chỉ mũi nâng bờ ro thọc thôi trời ơi sạp cúc chỉ mũi cao là giàn là mít sạp cúc chỉ mũi nâng bờ ro đỏ đom năng ảnh kia thà nó nghe chạm thì là nẹp hẹ chê là vẫn đang để mở nẹp hẹ chê nó còn ao xài cục nẹp hẹ chế pa và kế mật tề nẹp hẹ chế bỏ ra xa hẹ mề còn ao xài cục nâng nâng mật là cọ mật ba pa và kế mật tề nâng nẹp hẹ chế bỏ ra xa hẹ mề còn xài cục nâng bờ đó ăn thôi hay đòi mà xài cục với nhưng còn ao thà nẹp nhưng thà hẹ chê thà anh chơi bên má phệ chế thạ mật tế cao là già nế phệ chế thạ bỏ đi sắp tầm màu bỏ đi sắp tầm màu nó bỏ rõ đầu đóm đôi chế phê kia xa vạ chế đạp nâng ông tu miền chăng bần tế bỏ ông có truông bỏ đâm phê hà năm hay thà cất thà cuột nơi miền bị chuột chăng chăn bị khó mình toàn sống về toàn phê luôn tế an cất thà cuột nâng á đó là thà cuột bà rệ nì tiêm tư ở sông đặc trung và toàn tư nâng cư chăm là bị khổ nâng này nằm bà này và ông trung triệp chân mình đòi tới mạng vật tục sở ra ấy khôi cho bạn này sai ấy tư và ông triệp hay ông hàm khuất chân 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 tư tục chìa kỳ rửa lực tư
พระองค์ในกองไปชวนตอนนึกเคยตอนสนับพระองค์ให้ดาวแต่พระองค์ประเดี๋ยวเปลี่ยนตื้ออัดเมียนไออ่างดาวแต่ซองดักปรุงมาตอนคือถ้าชันไปเข้าเธอไอเธอได้คือถ้ามันเย่จะมุ้ยมันเอาชันจะมุ้ยมันเอาไอไอคือถ้าแต่ไอ้ฉันตื้อดอนฉันตื้อแต่ไอ้ตื้อพระองค์กองนึกจะตาอ่างเปลี่ยไอดาวพระองค์ประเดี๋ยวเปลี่ยนตาเฮ้ยเฮ้ยดังสันหลับเนาะก็น่ะดาวแต่ดังท่าซองđã prum một toàn tam vạt bỏ phở ông nào chẳng thấy ram mà nghe là miền sài nhà là nực nực dùng về cho xôm ở phía non chui bưng phía non ở phía non ông được nực na slot ấy nơi cô ấy giờ mui chẳng cái nát lập đằng lập coi lại chẳng mà xôm ở phía non chui chui từng bỏ xong ấy chụp chụp đã prum một toàn tới ấy lượtchẳng thơ ấy ấy chẳng thơ xôm cả mà tô xôm cài prai ấy ấy chẳng thơ bàn phải nằm chặt chay anh tam đằng thơ nâng ảnh bàn đôi tham miền tật mọt lẹp mà với nhau đôi sợ bài và tì mà với nhau cứ phải nằm tu miền ấy có sắp đạp tài lực nâng phải nằm trong đây nơi nông tự sốt cả chai và nạ cô tự sốt nâng ấy thì vậy diện đi sợ tao khao giăng cả cha là lô cao dê phơi dê nế áp tự tăng chê vẹn nạp tự tăng chạ hô hai rồi hô đau tới tục của mê vẹn ủ bà chìa mê nâng ủ bà chìa tệ tục khăn nỉ rồi chìa mê nâng nỉ rồi chìa tây tệ nẹ căng cả tệ nẹ vì chạy kê chìa tệ ạ và rạp bà chìa gia nhiên là mê vẹn sợ ế tà hào tệsà mà tịch thệ hào tây tệ nữa á nâng ảnh ê ta và ta khao cái chà nạ sà mà tịch thệ hào tây tệ lắm nâng cứ thâm rách bây giờ hát đời xa đập nông và sột nâng ảnh thì nâng chăn nạ nâng nâng ảnh nhà nâng phụng hùa xì cái đây tịch máu bằng tập tí và kia tha đại bảo ông cuồng về chuẩn rùm lực đà tươn ở vừa đăng làm kỳ rương ca sài cục nâng ảnh để trời bám chết tí ảnh để trời bám chết tí ảnh để trời bám chết tí ảnh để trời bám quát ra xong xàdân trời ca sân xong bạn xây bọn bà rồi mây ở cực bàn ở đây giờ mẹ vì miền rương xây tiết mà rạp dân tìm tiết mà rạp dân ca túc mà sọc chật nụ nâng ai chẳng cứ dân trời vô chẳng cứ tham mà giáng trời vô bò rạp mặt thật thua khơi nháy bán đằng rương lư hơi bán đằng rương khơi lư ní trâm trời mà rôi phê rồi cứ vì bà căm bò dân tiếtnâng chăm cái lại nâng hay rồi lấp rưỡi rưỡi ở khơi thua nâng chấp ba chẳng tử hay à rầm không lốp nâng ảnh để ắt miên ấy đây sầm rạp thả ở dân từ bàn chỉ ti pưng ấy tê nát ti pưng không chết bao giờ ngày nay tê mày giáp thì dân chọn bàn à rầm khang cái bạch bằng ti pưng rồi bạch luôn nâng ảnh đào dân vùng ven thả dân bàn ti pưng ấy ấy thì dân khăn nâng kê tới dân khăn dân phụ cài ấy ắt tê chẳngอัตเมียนคลังปุกกายไอ้เจมุยนังกิเลสลวนยังเตะนังเวชีจำนอยสาวไอ้เตะนังเองนองโลกนังนิยมนวดอวดอ้างนิยมกาไวตบดอยรดดอยนาสเปียวดไอ้สับครุบเป็นตายตามพลอยปะทัวคือเพียบได้คลังเปิดประกอบคือชเนกิเลสลวนเองนังเองจังให้ในขนมเรื่องราวตีใบนู้แต่ตัวนั่งชันอภิเคราะห์นั่งประตูนั่งเปรียเกะสาวะเดี๋ยวก็น่ะประตูนั่งมันดอยแต่ธรรมกายบานไอ้โดยเชี่ยวกาวกาลิกะอภิเคราะห์ไอ้เท่ประตูนี้โดยซาธาห่วงหายพระองค์ย่อมเหมือนานะบ่มราพระองค์โหดมาให้เยี่ยงจำนาพระองค์เบาบูฮะไอ้ยาเลยมาเกี่ยสาวะไอ้ไอ้นาไอ้จังจ้ะนะพระองค์ตูเมียนมาดองปีดองใบดองไอ้ไอ้สอบครบจังจังนังเองพระองค์สมัยตะเกียบพาก็มาไอ้สายกบนังบาปมิดก็มาไอ้สายกบจมุยนังบารอทาวทอยเตยไอ้สายกบจมุยกาลยานมิดสายกบจมุยนังบารอดอดำนังเองเกียบพานังยีจำเตยเนี่ยเพื่อเจแต่เป็นนังเดี๋ยวมือเนี่ยเพื่อเจนังก็มาไอ้สายกบเนี่ยเพื่อเจปาปะเกเมตเตเนี่ยเพื่อเจ้ปอริสาเพื่อเมย์นะก็มาไอ้สายกบหนึ่งเมตอกระเมตบาปนะป่าปะเกเมตเตหนึ่งเนี่ยเพื่อเจ้ปอริสาเพื่อเมย์ก็มาสายกบหนึ่งแบบนั้นอ่อนทอยให้ดามาสายกบเว้นยังก็มาทานเนี่ยยังทาเพื่อเจ้ท่าเฉยๆมาเพื่อเจ้ท่าเมตเตกาลยานเนี่ยเพื่อเจ้ท่าปอริสัตตะมาวปอริสัตตะมาวนั่งแบบนั้นดำโดยเฉพาะเกี่ยสาวะเฉยดำหนึ่งอังตูเมียนจังปัณฑะพระองค์ก็ตรงพระดำพระหันนำให้ท่ากถากฏในเมียนไปชวนจังชันไปเข้ามันตอนสงเวกตอนเพียคลวนเตอ่างกถากฏนั่งอ่ะ
ตอนทากุฏประเนี่ยเตรียมเตอร์เอาสองดับปรุงมาตอนเตอร์นั่นคือชาณวิเคราะห์นั่งนายนอมบานเลยพระองค์ทรงเฉลียบจังจังมันดาวตัดหน้าประตูสลายไอ้โคยอปานิสัยไอ้เต้พระองค์เฉลียบให้องค์หามขอดจัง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 เตอร์ตกเชียร์ที่ระลึกเตอร์พระองค์ในกองไปชวนตอนนึกเคยตอนสลับพระองค์ไอ้ดาวตัดพระองค์ประเนี่ยเตรียมเตอร์อัดเมียนไอ้อ่างดาวตัดสองดับปรุงมาตอนคือถ้าชาณวิเคราะห์เธอไอ้เธอได้คือถ้ามันยืดจะมุ้ยมันเอาช้ำจะมุ้ยมันเอาไอ้ไอ้ก็ถ้าแต่เองจังเต๋อดอนจังเต๋อแต่เองเต๋อบ่ปองกวงนึกจะตาอังเปรียไอ้ดาวปองเปรียนี่เปลี่ยนแต่เฮ้ยดังสันหลับเนาะก็น่ะดาวแต่ดังท่าซังด่าปรุงมาตอนตามวัดบ่ปองดาวจังเต๋อรำแบบงี้ละเมียนสัญญาละนึกนักสงเวก็สมอัยเปรียนันช่วยปึงเปรียนันพระเปรียนันองดูนัดนาสโลดไอ้ในกูไอ้จะมวยจังนะหลับดังหลับก่อนไอ้จังว่าสมอัยเปรียนันช่วยช่วยเติมบ่อสังไอ้ชบชบดักปรุงมาตอนเตอไอ้เลิกจังเตอไอ้จังเตอสมกับมาโตสมกายปลายไอ้จังเตอจังเตอบานเปรียนันจัดใจตามดังเตอนั่งไงบานโดยทำเมียนตึกหมอดเล็บเอาไว้เนี่ยโดยสบายปฏิมาเป็นไงคือเปรียญนันตูเมียนไอ้ก็สลับไปเลิกหนึ่งเปรียญนันรุ่มได้ในขนมตะโสดกระจายอย่างนักโกตะโสดหนึ่งไอ้ทวีเยี่ยนในสตาวข้าวยังกระจายในโลกเก่าเย่เผยเย่เนี่ยอัตตะตังเชเวนัตตะตังจะโอหายโหดดาวเตตุกเมเวอุปจิเมียนังอุปจิเตตุกขังนิโรจิเมียนังนิโรจิเตเตเนี่ยขังกเตเนี่ยวิเจกเจเตอัปรปัจจยานิยนเมเวสเอตหาเตสัมมาทิฏฐิหาไตเตนั่นนะนั่นเองเอตาวตาข้าวกัจจานะสัมมาทิฏฐิหาไตเตนั่นนั่นคือสมรักเปรียรหัสโดยซาสดับขนมประสดนั่นเองนั่นชันนั่นเองนั่นเองนั่นปงหัวสิกระได้ติดมาบรรทับปีบกีธาได้พระองค์กวงไปชวนรุมลึกดาตื่นเอายืนดังตีเรื่องกาสายกบนั่นเองเดลตรีบามจิตติเองเดลตรีบามจิตติเองเดลตรีบามจิตติเองเดลตรีบามชบดักปรุงมาตอนเตอร์ไอเลิกจังเตอร์ไอจังเตอร์สมกับมาโตสมกายปลายไอจังเตอร์จังเตอร์บานเปลี่ยนนอนจัดใจตามนั่งเตอร์นั่งไงบานโดยทำเมียนตึกหมอดเล็บมาไว้เนี่ยโดยสบายปฏิมาไว้เนี่ยคือเปลี่ยนนอนตู้เมียนไอก็สับไปเลิกนั่งเปลี่ยนนอนรุ่มได้ในขนมประสดกระจายอย่างนักโกตะโสดนั่งไอ้ทวีเยี่ยนในสตาวข้าวยังกระจายในโลกเก่าเย่เผยเย่เนี่ยอัตตะตังเชเวนัตตะตังจะโอหายโหดดาวเตตุกเมเวอุปจิเมียนังอุปจิเตตุกขังนิโรจิเมียนังนิโรจิเตเตเนี่ยขังกเตเนี่ยวิเจกเจเตอัปรปัจจยานิยนเมเวสเอตหาเตสัมมาทิฏฐิหาไตเตนั่นนะนั่งไอ้เอตาวตาข้าวกระจายนะสัมมาทิฏฐิหาไตเตนั่นนั่นคือธรรมราชเปรียรหัสโดยซาสดับขนมประสดนั่งไงแต่นั่งชันน่ะนั่งนั่งไงนั่งปงหัวสิกระได้ติดมาบรรทับปีบกีธาได้พระองค์กวงไปชวนรุมลึกดาตื่นเอาอยู่ดังตีเรื่องกาสายกบนั่งไงเดลตรีบามจิตติเดลตรีบามจิตติเดลตรีบามจิตติเดลตรีบามนั่งปงหัวสิกระได้ติดมาบรรทับปีบกีธาได้พระองค์กวงไปชวนรุมลึกดาตื่นเอาอยู่ดังตีเรื่องกาสายกบนั่งไงเดลตรีบามจิตติเดลตรีบามจิตติเดลตรีบามจิตติเดลตรีบามเตรียมจิตใจเตรียมบ้านจิตใจเตรียมบ้านเตรียมบ้านเตรียมบ้าน